সরি। হ্যালো বন্ধুরা, তোমরা কেমন আছো? আশা করি তোমরা সবাই ভালো আছো। তো আজকে আমি যাইয়ার এক জায়গাত বেড়ানিত আমার বন্ধুর লগে। তো আমি ভাবলাম সেই জায়গাটাত আমি তোমরারে নিয়া যাই, বুঝছো না নি? আর অখন অই গেছে সন্ধ্যা, মানে অইবো। তো বারাইবার আগে ইয়ো লাগাইলিতে লাগবো, নাইলে ঠান্ডা লাগবো যে। আর প্রথমে যাইমু আমি আমার বন্ধুটার বাসাত, তারপরে তারে লইমু আর লইয়া বারাইমু। চলো যাই। তো গাইস, আমরা মানে ওই যে আমার বন্ধুটা, এই যে আর একটা তার বন্ধু, এটা তার বন্ধু মানে আমারও বন্ধু। তো কেসটা হইছে আমরা 30 কিলোমিটার অতিক্রম করিয়া আইছি বাড়ির থেকে। আর এখন বর্তমান খাইরাম চা, ওই যে সবাই কি মানে বেতলা ঠান্ডা লাগি গেছে। তারপরে কই যাইরাম আমি আস্তে করি তোমরারে দেখাইয়ার, ওকে? ও লগর একটা স্ট্যান্ড আছে, লইয়া হোক পাই দিও। এই মাত্র স্ট্যান্ড হইছে। তো গাইস, আমরা আইছি মেলাত, আর কথাটা হইছে গিয়া ঠান্ডা মেইন, এর লাগিয়া অখন লাগাই দিছি, খুলিলে বেকার লাগে, এর লাগিয়া লাগাই দিছি, বুঝছো তো? এই লো, টুপিও লাগাই দিছি, একদম কিলবিশ লাগে, কিলবিশ। আর চলো দেখাই আমি তোমরারে মেলা টুকনাকি দেখো, হ্যাঁ? আর লগে আছে বিকাশ, চলো। মানুষ দেখায় তো একদম খাতারনাক মানুষ হইছে। হাই কই দিয়া। এটা আমরা বিকাশর দাদা বন্ধুর সকলতা মানে। হ্যাঁ, ধুনীয়া। জায়গাটা তো লীলমণি। আমাৰ লীলমণি চাৰিআলি। নীলমণি চাৰিআলি, এই জায়গাটার নাম, মানে জায়গাটার নাম নীলমণি চাৰিআলি, ওকে? নীলমণি চাৰিআলি, আমাৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্ট পৰে। ডিব্ৰুগড় ডিস্ট্রিক্ট। তো তোমরা ভিডিওটা দেখে এনজয় করতে থাকো, একদম বেতালা মানে আবুল তাবুল করমু আজকে ভিডিও। ধুনীয়াকে, ধুনীয়াকে। আমাৰ ভাইদেউ চেনেলটো subscribe, like, share চব কৰি দিবা, বিন্দাছ ধুনীয়াকে। মই বহুত ভাল লাগে ভাইৰ ইউটিউব হেৰি ব্লগবোৰ চাই কিনে, ধুনীয়াকে ছাবস্ক্ৰাইব কৰি দিবা, মই ইমানে ক'ম আৰু। তো গাইস, আমরা বই গেছি, মানে ঠান্ডা মেইন, ওটা লাগি মাস্ক উস্ক লাগাই রাখছি, ওই যে লো, টুপিও লাগাই লিছি, হ্যাঁ। তো ওই যে পিছন দিকে বইছে দাদা দুই, মানে বন্ধু দুইটা বইছে, ওই যে ওই দিকে বইছে। তো চলো, এনজয় করি একটু, তোমরাও করো, হ্যাঁ, হ্যাঁ, হ্যাঁ। আর মানুষ দেখো কিরকম রক্ষা আছে, মানে দাঁড়াইয়া আছে, মানে ওয়েট করের উঠবার লাগিয়া। ওই যে ওইদিকে দেখো। কিতা কইতাম, মাই গড, মাই। গাইস, ঠান্ডার মাঝে গরম গরম কচুরি, কি বলে, আলু চপ, আলু চপ, আলু চপ, ডিম চপ খাইয়া খুব ভালা লাগে। খাইয়ারে লাগিয়া, হ্যাঁ।